여름 필수템 대공개, 대형 스탠드 선풍기로 여름을 완벽하게 준비하세요. 이걸 나만 모르고 있었네. 싱크라이프에 대형 스탠드 선풍기가 있다고 해서 바로 가져와 봤음. 가격은 2만원대 후반인데 리모컨과 안전망까지 포함이라 이건 진짜 대박이지. 조립도 간단하고 좌우 자동 회전으로 바람이 고르게 퍼져서 여러 명이 있어도 시원하게 사용할 수 있어. 8단 풍속 조절로 원하는 강도를 쉽게 설정할 수 있어서 여름에 진짜 필수템이야. 그리고 타이머 기능 덕분에 잠자기 전에 설정해두면 전기세 걱정도 없고 안전망은 아이 있는 집에 딱이야. 가격 대비 성능과 디자인까지 완벽하니 고민하는 분들께 강력 추천해. 마음에 드니깐 별 5개.